The Chintam Tha Zang Impen Le Arak Ngai Tu Mipi Pol Nan Za Ten Chibai Thong Hile Kulun Li February Ni Kulun Ni Tlong Kai Ni Li Zing Lam Tu Thang Lor Khom Gan Than Ding Mi Pol Chu MDF Mararal Kap Za Ten Chin Le Ni Sin Doi Suak Tre Kan Tum Tia Colonel Pu Solomoni Na Sim Ral Kap Kongsil Polin Lau Thay Lawi Ral Kap Chuan Nak Ding Dan An Man Hu Lai Ruan Kalia Mipum Chajin Lak Antok Palewa Penga Pumbom Pal Ngayin Kosong Mi Pakat Anu Naliam Lai Ruan Kali Peng Sung Ral Rang Polin Nikat Sung Longa Pukpi Vey Song Maleng Lau Ankapi Kosong Mi Minung Patum Waliam Ral Tlan Ankar Vivao Mizaw Rama Ramri Huang Kul Ding Du Lau Nak Le FMR Ambal Mi Du Lau Nak Lang Terin Mipi Ampung Khom Chun Su Peng Nilay Li Sung Dawang Nak Suak Mi Sunga Ral Rang Lam Minung Lay Li Anthi Natu Ji Peng Yuata Iko Ki Anga Kaung Nak Suak Ki Ral Rang Pakat Athi Lay Tun Ral Pi Vey Thum Nak Asuak Pang Ning Kan Pang Tuk Tia Belarus President In Asim Timi Thu Pol Kan Run Than Ning Si MDF Ral Kap Zaten Chin Le Ni Sin Doi Suak Tre Kan Tum Tia Colonel Pusolomani Nasim Maralen Defense for Polchu Shetin Kho Mi Ong Lain Tuki Mi Bum Mangan Si Veruwa Nga Chin Lien Ni Sin Do Shua Tre Kan Tum Tia CNF CNA Ralboy Colonel Solomonin Online Thon Ton Su Na Pakat Antua Mi Sunga Sim Pusolomon Chun MDF Marale CDF Marahi An Policy Abangolaw Tin Garuat CDF Maratu, Chinlen Council, Chinlen Government, Chinlen Constitution Huawei Fe Anci, MDF Hi Tuihana, Ral Rang Pol Kap Du Lau Tu Pol Anci Tia Sim. Mara MDF Le CDF Hi Ke Am Policy Hi Ai Khat Lau Ting Karua. CDF Mara Hi Atu Bandung CJDC Le Chinlen Council Le Chinlen Chauza Tangai Le Atu Lau I Chinlen Constitution Tangai Hin Ankal MDF Mara Tu Hichu Tuan Dau Kha Kora Kapi Kha Andu Lau Chun Atu Churi Pundang Na Yakai I Anawai Som Na I Mara Rami Umi Vyate Palewa Ram Khi I Mara Po Khi Maka E Kha Anawai Som Na Tika Hain Chun Hei Ruat Chiu Ko U Lo Hei Ruat Chiu Ko U Lo Ankal Ning Chachu Chu Se I Wikat Ana Chon La Anti Pastol Te Pol Ni CDF Mara Le MDF Po Kha I Chon Ding Antim To Anha E Tia Pastol Po Ni Antim To Anha Liu Wa Chon An Vakal Li Ankai Na MDF ni kan CDF mana upah pokan cina. Maka pasal ni ludi tak ada ikan dengan titika. Enti lah. Acon ding ni pakan toh. MDF pol ni cun. Mana CDF le CNA ka. Anda ka na cun. Anka na dia kan raka. Pakat ati mi man ka ning cang lau ya ti nu an tua di. Ma ruang kan. Ngai tiam ko seti lau. Tia tu ka. Wadoyi waka ai. An. Nak lihat ni langsung hasil tak, balak piak ni kese. Ane total ni eh, nak cuit na eh. Atu ka, dia leh kan dek kata ni. Atu ka, kan malai cepat kati, rapi tak kese ko. An malai ye, perih songan ki, eh mo. Maka antri di. Maka si cha, MDF marah hijau. Apun tol tu he ram leang leh si kau nai. Ram leang leh ketia, chin len. Ahuap lau mi ramleang lai ummi yang si cha hihi cho mi len mang ni yang si pastor te ni kena chon lai ti di lewa rak bo ika amang ni yang si tiga khan mi on lai te te ta si pa ane khat kau atu hi kan ma chin le ni doi di kena tim kau CNA Colonel Solomonin chivekin MDF pola simnan MDF thung chun mara kua ko som ruk le pali ummi sunga Kosom li pakuwa in, MDF an din pi i, koriet long in CDF mara an lung kim pi. Tuitlu na, MTC MDF pol cho, mara army le, CDF mara kom komo ding in, mara mi pi konfreni lung kim chia mi, zon lung lawi suak tu pol an si tia, MTC MDF in,
February Nikola Tuan Sua. Sien e hauha mi Chinlen Kongsili CDF Polchun. Ram leng isin ram rira Norveg rauri in MTC MDF Polchu. An ram isin chimit tumin. Tha zang tampi Polthon mi andawi. January Nisom Thuma. MDF kem chu John Thon. Veiruk. January Nisom Thum Nikata. Veisom Lipali. February Ninia Venga. Azaten veisom nga panga na kimal lao bom an thak tia. MDF in antuswami sunga an tar lang. Chumirua nga MDF pol chun. Chin mi pun ve karla kiswag mi buay nak pol. Luar ka sin sin lao ding in. Dawong nak thon puba kan sam lao nan. Sien e hau ha mi CDF pol chun. MTC MDF hum hual mi ram sung. Dik lao zeti kai kiong nak. Ral po i manok nak. Lao thay lao i. Rol suan terong nak, tlang lau fe khamok nak, inzuat tilwa pol, man le mwal peo lawi, tha sakong nak, imbao sakong nak pol an tua ronga, chin ram din sua nak rang, don kham tu asi ding kan pang tuk tia, an tu sua mi sunga an tar lang. Chin mi pun ve kar lak buay nak alwar lau nak dinga, MTC MDF ram sungi sin, arang thay bi kin sua khramu tia, dil ngen nak na in thay ter nak an tua. Ralkap gong silpolin, lau thay lawi ralkap chuan nak ding daan an man nu, lai ron kalia mipum chajin an latok. Ralkap gong silpolin, lau thay lawi ramsung mipi kum kim zau pol, ralkap chuan nak ding daan an nem het nu, sakay nam chen lai ron kali khala, aliem chia February ni rai sin, immigration lau wakan na chuan pol, veng sung kolal le chuan vau nei tu pol chu komo in, mipum chajin an latok tia. Lai ron kali khosung mi poli nan sim. Ralkap gong sil poli an red mi. La wakan na chuan tu pol le veng sung kolal pol chun. Khosung mi vekin an thua mo i. In khat nu in khat lu chua kin. Mi pum cha zin an lang mi si tia an sim. Ralkap gong sil kun hua i. Veng sung hao tu pol chun. Mi pum cha zin an lang mi thon pe parin. Zau man rak red lao ding khalin mi an cha tia an sim. Tuwekin mi pum chajin an lak mi ruwa nga. Di pan nak thon khosung mi pol chuan umi. Minaw pol chu lao thay lawi ralkap an chuan terding kalpangin. An umtia an sim. Tunay nak latu hlun. Utan suyi arak thun mi ramsung mi poli. Ralkap lao thay lawi chuan nak ding dan chu. Tui ral rang hao tu setin ko minong hayin. February ni rai anem het nu. A tuwekin chajin an lak thok mi khalasi. Palewa penga, phumbom pal ngayin khosong mi pakat nun liam. Chinram kul palewa peng klun lam, pui lai ua kwa a, ral buay lai an raksia mi phumbom pal ngarua nga, khosong mi pakat ati tia, zelen mi diay tar lang mi in thay si. Palewa peng, pui lai ua kwa i nunaw pakat su, aliem chia February ni lai riad, zing lam nazi pakwa ro nga, Ral buay lai an raksia mi phumbom apal ngarua nga. Amuni tichi mi esi tia an sim. Mindat kopi khala aliem jia February nili a. Asi pin ve ngi ral rang polisia mi. Phumbom pal ngarua nga. Kumlai ni rizhuay mi pa pakat le. Kumlai li rizhuay. Nu nao pakatin besa jatim riam an raktuar zau. Ral rang polin tunay na an la kumthum sung. February ni khatiang. Chinram kul sung. Phumbom ruwa nga, chin mi phun minung som thum pathum annun aliyami, minung som nga panhin riyam antuar, phumbom ruwa ngi riyam tuar tam biktu hi, pale uwa pengan si. Chin ram kul sung, phumbom ruwa ngi riyam tuar tu pol hi, si vay tuam lo mok nak fel fay ten an nga lau laya, lo mok nak rangkal, tlasamin an umi, bom an tul tuk. Ralkap gong sil polin, chin ram kul sung dawong nak pola, Khosung mi pol umnak, tlan len tam bik nang mun, mi pi vay va tam nak lam zin pola, bom an siya mi a tam bik tiya thay si. Myam ma ram sung dawang na aswa nang mun pol chu, phung bom mi sin, pumatay di nga, British a chau za in, Amerika dola mi lien khat an bom tum thu, February Nikola thu an rak swa. Lai ron kalipeng sung, ral rang polin nikat sung lo nga, Pukpi veiso maleng lao ankaap, khosung mi minung patum waliam, ral tlan khal antam vivao.
สกายรัมเทนไลรอนกะลีเป็งสุงจันวารีนิคุลวันขัดจิงจีนิสินรัลทรังเลมิปิรัลกับโพลการ์ลักลูอาร์ไกตุกินกาวนาสวากีรัลทรังโพลินรัวนักในลาวินนิคัดสุงลงอีปุกปีเวสโอมาเลงลาวันการัวงาข้อสุงมีมินุงปฐุมมวลเลียมินเรียมตัวตู้มินุงปลีอันเลียข้อเสนีรัลตันตียงอันทูข้อสุงมีโพลิชิมเรลนากินเทสีรัลทรังโพลจุนจิงจีนิสินข้อทิมตียงปุกปีเวสโอมาเลงลาวันกาปีจมีรัวงาข้อสุงมีมินุงปฐุมมวลเลียมินมินุงปัญญ์เรียมันตัวชีวิตเท่าทวินกะลีสักลำเล็บปานช่องขวาเล่เจ้าหนุ่มขวาโพลขลาราลทรังโพลิปุกปิกามีบ่มัดลากรวงาเล็บปานช่องข้อสุงมีมินุงปลีเล่เจ้าหนุ่มข้อสุงมีมินุงปัญญ์เคลียมอันตัวตียามีพิรัลกับโพลทอนนายไวตูโพลินันซิมมีพิรัลกับโพลทอนนายไวตูปะขัดจุนจิงปิติสินปุกปีอันกับทกีจานข้อทิมตียงอันจอลรีเลาตู้เตียงกันไทยนาคาจุนข้อสงมีมินุงปฐุมยันทีมินุงปรุกินเทียมันตัวตียาซิมเฟบรัวรีนี้คุณลวนขัดจิงจีนนาซีปลีปังอาหงอิชินทกินไลรอนกะลีทั้งเลสักลามาก้าวหน้าอลวารตุกีกะลีทั้งลามีเมียงสุงซาโตลีอิงสุตุงอิงสุจีจ่ายขวาเลกะลีสักลามการจีขวาการตายขวาเตลินโคเชนขัดโพลิชินมินุงอทองเตลโพลจูมุ่นหิมนาคลำโฮลินรัลอันตันเตียเทสิข้อสุ่มกันตุนนาคขัดโครงลองอสิไลตัวรัลกันตันลาลาเดวงนางมุ่นเล่กันขวาจูเป็งหีโครงลองอลาโอจุติกาตันเลาขลาเทยเลาข้อสุ่มมินาวจักวักโครงลองอันตังอดังกุมอุปลัมโพลจูอันจาเตนอันตันเทเตียพุ่นหิมนาฮอลตูเมียงสุงข้อสุงมีปกติเนชิมตูเวกินรัลครั้งเลยมีพิรัลกับการลักดวงนักทอนเปปารินกะลีมีพิรัลกับขัดจุนตูจุมจูกะลีสักเลทังอากองนาสวกไก่ขลรัลมายากระเทงดวงนักฮีอจอลรีง่ายง่ายเหล่าจอลทูลก้าปทูลินกันตียาชิมตูฟังอากะลีสักละมีมีการจีขวาและการตายาข้อเคียงกับโพลขลาร่างร่างเลยมีพิรัลกับปอลกับลักก้าวหน้าสวากีกำหนีเดวงนาสุงีทีเลเทียมตัวดินมุนจูเนมเหตไทยอสิรีเหล่าทูเทสีมิจาวรามารำด้วยหวงกุลลิงดูเหล่านักแหล่ FMR อันบัลมีดูเหล่านักหลังตรินมีพี่ปอลอัมปุงคมมิจาวรามา Non Government Organization Coordination Committee NGOCC เฮาฮานากินเซ็นทรัลเจ้าจ่ายินเมียนมาและอินเดียรำสุงมีบอลพาสปอร์ตและวีซ่าทูลลาวีกาตั้งออกไทยนักดานฟรีมูฟเมนต์รีจิมอัมบัลมีและอินเดียเมียนมารำริตวนฟวงกุลอันตุมมีดูเหล่านักลังตรินวานาปาฮอลมายาปุงโคมอินเฟบรัวรีนิคุลวันคติดูพอร์นักอันในทูเทซีฮิมีมีปีปุงโคมองนากาเอ็นจีโอซีซีเชียร์แมนปุลัลมาชวนาจุนเจ้าฟ้าเตหีรำตินาเช็คดับเช็คกันสิกันอูนาวโพลทอนเซเลนเซตีกาตังอกไทยนักดานกันในมีฟรีมูฟเมนต์รีจิมอินลอนสกีปัลกายไทยนอนลาวดิงีรำริหวงกุลตุมตูเซ็นทรัลเจ้าจ่าฮีกันโมทูกีอันทิลตุมมีโพลกันดาวกัลเชดิงตียาซิมจุยตูนามณีปูร์ซีเอ็มบีเรนซายินเซ็นทรัลเจ้าจ่าเนนารำริหวงกุลเชดิงีอันนอร์รัวงาฮิเวกินทิลอาแข่งมีสีตินกันเทียมีประคติดูดันลงอินกันเฟปีมีฮิจูกันรักส่วนวอร์จันมีดิมูครีซีอุกงนักขลอัตุบายกันเฟสวาลินอลังตียาซิมฮิมีเอฟเอ็มอาร์บัลเทียดิ่งอินเซ็นทรัลเจ้าจ่าโพลีอัมปูโมบิกมีจูริทเทียสีตอลนักรัลทวมดันเซียนลาวิตอลนักริทเทียสีลาวเวอร์เวอร์ดิ่งอินกันตัวดิ่งตีโพลซีรำสุงอิสินหัดวันปีตู่อันในสุงจูกันขับไทยจวงเหล่าดิ่งจรวงอารำริหวงกุลศิลาวินลำจินดังโซนินกันตัวสีเล่นอาฟูโซนดิ่งกันอูนาวโปลทนอินเทนเทคตุมเรราวมันเซลากันทินลุงสุงเตียงอินกุลไทยจวงเหล่าดิ่งอีทิลชะเหล่าอัตเทนดิ่งอธิโซนตียาสิมเบตจุเวกเท่าทวินมิเจ้ารำชิมมินิสตาคลินมิเจ้ารำสุงอีอันตัวมีอาเวสอมสรีปรุกนักชินิสนาลเดียมิจาวรำสุงีเบลนาฮอลตูเมียมาราลตันปอลกันกดกีรลาวดิงตียา
วิดีโอทอนอควรมีทัวซิมนักสงอาเรลตุจานฮีดิโมคราซีงานักดิ่งสงารัลดาวเรลจานซีรัลตันตัมปีมิซาวรามาอันลูดจุมีจูอินเดียเซ็นทรัลเจ้าจ่ายอินกวดกีร์ดิ่งอินฟิลกันที่เซนปีกันอุณาพลันสีรวงากันกวดกีร์ไทยเหล่าตินเซ็นทรัลเจ้าจ่ายเฮน่าเกย์มาราวรีเฟนพรีมินิสเตอร์ฮุมมินิสเตอร์ฟอร์เรนเอฟเฟอร์มินิสเตอร์พอลทอนมาต้นนินกันตงโออีกสิมตียซีเอ็มินซิมบริติชเจ้าจ่ายจุนตัวสุ่งอุ้มตู่พอลรัวนักเซียงมันดีลเร่เหล่าอินเช่นเช่กองนักพูนอันมังยีรำเรียนตัวมีฮีอามายดินมุนินอาเจ้าหลานไทยเหล่าทูเล่ที่เซนปีอูนาปอลอุกนักประคันหัวยีอุมซาลิงอันดูทูคัลชิปมินิสเตอร์นซิมจุดูน่ามิจาวรำสุงีเบลนาฮอลตูปอลดินมุนินอินเดียรำมีดานอันไอมีปอลอุปตินอันทูนาทูลีดิโมคราซีรำมาจุนดานอัลลบิกรัวงาดานมายาเทย์ดานองนักเซียงมันอุมเหล่าตียาChief Minister Nasim. Chun Su Peng Nilay Li Sung Dawang Na Suak Mi Sunga Ral Thang Lam Minung Lay Li Anthi Natu Chi Peng Yuata Iko Kia Nga Kaung Na Suak Ki Ral Thang Pakhata Thi Tanim Tai Ram Chen Chun Su Peng Sung Nilay Li Sung Suak Mi Dawang Na Sunga Ral Thang Lam Minung Lay Li Anthi Tiaจุนสูเป็งมีพิรัลกาปีจวนว่าในตู้ปกติชิมทูรัมซุงมีเดียพอลินันตารลังอาเลียมเจ้าเฟบัวรินิทูมิสินนิไลรุกเตียงจุนสูเป็งมินกุกควาเลยจงข้อเกียงยจำหุนควาตู้ราครั้งพอลเลปิวโซทีพอลจูมีพิรัลกาจังคอมกูลำปัญหีพอลทอนจันนิมตายปากาพาจุนสูปากาพาพอลินอันว่าดาวมีสีทูเทสีฮิมีดาวนักจูจารนิจิกเตเตียงอะไรยีรัลทังเลปิวโซทีมินุงไลลีทีอินมินุงปฐมินเรียมันตัวทูมิปิรัลกับลำโจเรียมเหล่าเตนโลติงเจติดุงอันสิบสัลไทยทูเทสีมิกเป็งกุลมิปิรัลกับจังคอมกูลำปันฮีโปลโจมิกเป็งกุลพีดีเอฟบัตรเลียนปันฮีคอมปานีปันฮีจันนิมตายปากาพาจุนสูปากาพาปโลปากาพาเลดาคอนสควอตโปลทอนจังคอมมีโปลันซีกองนักอเปวิวไทยหลายรัวงาจุนสูเป็งสุงมีพี่พอลดินมุนินว่าสวาราลิงดิ่งอินเล่มีพี่รัลกับพอลิทุสวามีพอลเดวงนักทูลหาพอลจัดบังลาวินงายจางดิ่งอีดีลเงินน่าอันเนยทูจุนสูเป็งมีพี่รัลกับปากาพายจวนว่าเนยตูปกติเนชิมจุดูน่ามันเดลีรัมเชนนัทูจีเป็งยูอาตาอีขุกียงอีรัลทังจันหุนควาตูพอลกาอันตัวรีรัลทังมินุงปกติอาหุนีทีทูมินเชมเปงกูลพีดีเอฟบัตรเลียนบลีนัทูจีพีดีเอฟพอลินันซิมมันนิสุนเฟบัวรินิกุลฮวนขาดซิมลำนาจีปลีรองานัทูจีเปงตุ้งจองควายซิมมอเตอร์ไซค์ปลีทอนรัลกิลิสวกตูรัลครั้งพอลจูยูอาตาอีขวาอันเทนจงานัทูจีพีพอลดิเฟนซ์ฟอร์มินเชมเปงกูลนัมเบอร์ปลีบัตรเลียนพอลินอันรักกาพีรัลครั้งมินุงปะขัดอัมฮุนาทีอินมินุงปฐมินเรียมันตัวตีอาเทสีไล่ทุนรัลปีไว้ทุมนาอสวกปังดิ่งกันพังตุกตียาบิลารุสประธานินซิมรัสเซียและบิลารุสรัมริตลวนพอลานาทูรัลกับพอลอันเรียบเบ็ดรวงอาไล่ทุนรัลปีอาไว้ทุมนาอสวานักดิ่งทูนาพอลกัมพูชีอาตียาบิลารุสประธานอเล็กซานเดอร์ลูคาเชนโกินซิมเลยทุนมินุงตัมปีอันดักทีเจ้านาเลยทุนรัลปีเวขันนักและเวนีนักพอลเวกินทีผ่านมีดินหุ่นลำกันปั้นเรราเจ้าตีขลินเฟบัวรินิคุลซูนาบิลารุสซีเคียวริตี้กองซิลทิงทัตูพอลทอนอันตนกนากาประธานอเล็กซานเดอร์ลูคาเชนโกินซิมรัสเซียและบิลารุสรัมริตลันพอลาอเมริกาและนาทูรัลกับพอลอัทองเตลียนเวกินอาจจะเทลกิมมีรัลทวมทิลรีพุนพุนแลรัลดาวนาวันซัมเฮลิคอปเตอร์พอลอันเรดดาร์มีพอลขัลกันมูวิวาวลายดิงตียาประธานอเล็กซานเดอร์ลูคาเชนโกินซิมเริ่มได้นักทอนอุ้มมีรัสเซียและบิลารุสรัมริทวนพอลานิทักนักลำรัมพอลินรัลกับท่าจางและรัลทวมพอลอันเรดดิงมีพอลรักรัวเจียติการัลบุยนักดิงริมอันนำทีมีจูเจ้ามันีเอลเทย์ลาวดิงขอบสีตียาประธานอเล็กซานเดอร์ลูคาเชนโกินซิม
รัมรีโปลารัลกับท่าจังอันเรดเบดลงสิลวินบิลารุสอาจจะใจรัลบอยสีนักสังพอลทียงอเมริกาและปูลันทิงทัตุโปลีอันนี้เข้มไทยนักโปลิสินฟิมคูราจูลตีคลินประธานอเล็กซานเดอร์ลูคาเชนโกนชิมเฟบรีนี้คุณล้วนนี่ตรงกันนี่ลีจิงลำกันทุกทางจู่หิมวันกันจอดรีดิ้งดัชินทามินรักไงสักตูนันซาดปารักันลุงอ้อยจานลำมาทุกทางดังทอนกันตรงสาลดิ้ง